혹시 오늘도 시끄러운 코골이 때문에 각방 쓰셨나요? 아니면 좋다는 베개나 입 테이프 사느라 돈만 날리셨나요? 살 빼면 낫는다, 피곤해서 그렇다, 이런 뻔한 말 들으러 오셨다면 지금 영상 끄셔도 좋습니다. 오늘은 전문가들도 잘 안 알려주는 코골이의 진짜 원인과 해결법을 딱 3분 만에 정리해드릴게요. 흔히들 코골이는 뚱뚱한 아저씨들의 전유물이라고 생각하시죠? 천만에요. 절대 아닙니다. 실제 환자분들을 보면 마른 여성분들이나 어린아이들도 코골이로 엄청 고생하거든요. 살 때문에 기도가 좁아진다? 그건 2차적인 문제입니다. 핵심은 지방이 아니라 바로 여러분의 혀거든요. 우리가 잠들면 온몸의 근육이 이완되죠? 이때 혀와 턱을 잡고 있던 근육도 힘이 풀립니다. 문제는 여기서 발생합니다. 중력 때문이죠. 턱과 혀가 뒤로 스르르 밀려나면서 기도를 꽉 막아버리는 겁니다. 좁아진 틈으로 공기가 억지로 지나가려니까 주변 살들이 떨리게 되는데 그게 바로 코골이 소리인 거예요. 즉, 코골이는 단순한 소음이 아닙니다. 자면서 숨이 막혀 질식하고 있다는 내 몸의 비명소리예요. 그럼 코골이 해결 어떻게 해야 할까요? 턱과 혀가 뒤로 밀리지 않게 해주는 게 핵심이겠죠? 가장 쉬운 방법은 옆으로 누워 자는 것입니다. 중력이 몸 옆쪽으로 작용하면서 혀가 뒤로 넘어가는 게 덜해지니까요. 입 다물고 자기도 중요합니다. 입이 벌어지면 턱과 혀는 무조건 뒤로 밀리거든요. 옆으로 자기와 입 다물고 자기 기억하셨죠? 하지만 코골이와 수면 무호흡 정도가 심하다면 이런 방법만으로는 치료가 어렵습니다. 내가 코를 곤 지 꽤 됐고 정도가 약하지 않은 것 같다면 전문적인 치료를 받는 게 좋아요. 하지만 수술은 재발률도 높고 무섭고 양압기는 불편하셨죠? 그런 경우에는 입에 끼우고 자는 장치인 구강장치를 활용해 보시는 게 좋아요. 하지만 구강장치도 천차만별이잖아요. 어떤 게 효과적일까요? 첫째, 턱만 잡아주는 게 아니라 혀까지 직접 잡아주는 장치가 좋습니다. 혀를 잡아서 기도를 넓게 유지해주기 때문에 코골이 개선에 드라마틱한 효과가 있거든요. 둘째, 내게 딱 맞게 맞춤 제작된 장치가 좋습니다. 사람마다 구강 구조가 전부 다르기 때문에 1:1 맞춤이어야 효과가 극대화돼요. 바이오 슬립 센터에서는 국내 유일 혀를 직접 잡아주는 특허 기술로 장치를 1:1 맞춤 제작해드리고 있어요. 고정 댓글과 영상 설명란에 상담 신청 링크 남겨둘 테니 확인해보세요. 그럼 안녕! 다음에 또 유익한 코골이 정보로 돌아올게요.